ឯកការទូតរបស់សហព័ន្ធរុស្ស៊ីប្រចាំនៅក្រមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិបានឡើងតវ៉ាយ៉ាងខ្លាំងចំពោះអ្វីដែលសហរដ្ឋអាមេរិកនិងពួកប្រចាំប្រទេសប្រមាថមើងងាយរបបទីក្រុងមូស្គូរបស់លោកជាពិសេសគឺលោកពូទីនដែលថាធ្វើសង្គ្រាមនៅលើទឹកដីអ៊ុយក្រែនគឺអត់ប្រយោជន៍នោះទេពួកប្រចាំប្រទេសបានវាយប្រហារនៅឯក្រមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិនោះថាវាគ្រាន់តែនាំមកនៅសង្គ្រាមនីរកម្មចំពោះជាតិសាសន៍ប្រទេសមួយតែប៉ុណ្ណោះហើយការដែលចង់លុបផែនទីរបស់ប្រទេសមួយនៅឯអង្គការសហប្រជាជាតិគឺมันអាចទៅរួចនោះទេពួកប្រចាំប្រទេសជាពិសេសគឺសហរដ្ឋអាមេរិកបានប្រមាថទៅរបបទីក្រុងមូស្គូថាបើធ្វើសង្គ្រាមអត់ប្រយោជន៍มันត្រូវខំព្យាយាមធ្វើសង្គ្រាមតទៅមុខទៀតនោះទេហើយមួយទៀតมันអាចឈ្នះសង្គ្រាមនៅលើទឹកដីអ៊ុយក្រែននោះទេដោយសារតែអាវុធរបស់ពួកប្រចាំប្រទេសមានប្រសិទ្ធភាពខ្លាំងក្នុងការកំទេចអាវុធរបស់រុស្ស៊ីដោយសារតែការប្រមាថដូចនេះឯកការទូតរបស់រុស្ស៊ីប្រចាំនៅក្រមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិឡើងតវ៉ាភ្លាមៗហើយបានអះអាងថារុស្ស៊ីគ្មានផ្លូវចាញ់សង្គ្រាមនៅលើទឹកដីអ៊ុយក្រែននោះទេទោះអាវុធរបស់ពួកប្រចាំប្រទេសហូរចូលទៅកាន់អ៊ុយក្រែនយ៉ាងណាក៏ដោយនោះឯកការទូតរុស្ស៊ីរូបនេះបានរិះគន់ថាអាវុធរបស់អលោកប្រចាំប្រទេសក៏ត្រូវបានរុស្ស៊ីកំទេចអស់ច្រើនណាស់ទៅហើយគឺគ្មានប្រសិទ្ធភាពគ្មានប្រយោជន៍អ្វីត្រូវបញ្ជូនអាវុធទៅកាន់ទឹកដីអ៊ុយក្រែននោះទេព្រោះតែអាងអាវុធរបស់ពួកប្រចាំប្រទេសនេះហើយដែលអ៊ុយក្រែនមិនព្រមរត់មកកាន់តុកចរចាការដែលមន្ត្រីរបស់ពួកប្រចាំប្រទេសនៅក្រមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិនិយាយប្រហារប្រមាថលើរបបលោកពូទីននោះគឺដោយសារតែលោកពូទីនបានថ្លែងនៅឯវេទិកាសេដ្ឋកិច្ចមួយកាលពីថ្ងៃទី7កញ្ញានោះដែលបានអះអាងថាមកដល់ពេលនេះសង្គ្រាម6ខែមកនេះគឺកងទ័ពអ៊ុយក្រែនគ្មានបាត់បង់អ្វីនោះទេមានតែចំណេញនៅលើសង្គ្រាមនេះតែប៉ុណ្ណោះលោកពូទីនអះអាងថាចំណេញរបស់រុស្ស៊ីនេះគឺការពារអធិបតេយ្យនិងប្រើប្រាស់អធិពលរបស់ខ្លួនក្នុងនាមជាប្រទេសធំមួយក្នុងការការពារអំណាចរបស់ខ្លួននិងអធិបតេយ្យភាពប៉ុន្តែសំណួរនៅពេលដែលអ្នកសារព័ត៌មានសួរថាតើពាក្យថាចំណេញនោះតើចំណេញលើអ្វីខ្លះនោះលោកពូទីននៅតែថ្លែងថាចំណេញលើការការពារអធិបតេយ្យរបស់រុស្ស៊ីមកដល់ពេលនេះសង្គ្រាមនៅលើទឹកដីអ៊ុយក្រែនបានអស់បន្លាយជិត100ថ្ងៃទៅហើយរុស្ស៊ីនៅតែរលចេញពីខាងកើតពំរួចនោះទីគឺនៅត្រឹមទៅនៅក្នុងតំបន់ដុនបាសហើយនៅភាគខាងត្បូងត្រូវបានកងទ័ពអ៊ុយក្រែនវាយសម្រុកដេញទៀតផងជាពិសេសគឺដេញកងទ័ពរុស្ស៊ីឲ្យចេញពីតំបន់ខឺសិនដែលឆាប់ៗនេះតំបន់ខឺសិនជាតំបន់ទ្រនាប់ដ៏សំខាន់បំផុតនៃតំបន់គ្រីមៀអាចនឹងត្រូវបានកងទ័ពអ៊ុយក្រែនវាយយកបានហើយបើកងទ័ពអ៊ុយក្រែនវាយយកតំបន់ខឺសិនបាននោះមានន័យថារុស្ស៊ីជួបរឿងបរាជ័យយ៉ាងពិតប្រាកដនៅគណៈដែលតំបន់ខាគីវដែលរុស្ស៊ីកាន់កាប់បានទៅហើយនោះក៏ធ្លាក់នៅក្រោមការគ្រប់គ្រងរបស់អ៊ុយក្រែនផងដែរអ៊ុយក្រែនមានផែនការយកតំបន់គ្រីមៀទៀតផងបើអ៊ុយក្រែនយកគ្រីមៀបាននោះគឺរបបទីក្រុងមូស្គូជាពិសេសគឺលោកពូទីនដែលបញ្ជាឲ្យតបរុស្ស៊ីលើកឈ្លានពានអ៊ុយក្រែននោះគឺជួបរឿងអាម៉ាស់បំផុតដើម្បីជ្រាបបន្តទៀតសូមស្ដាប់ការប្រែសម្រួលបន្ថែមដោយក្រុម7 Info ដែលមានដូចតទៅនេះរុស្ស៊ីអាមេរិកប៉ះទង្គិចគ្នានៅអង្គការសហប្រជាជាតិស្ដីអំពីអាវុធលោកខាងលិចទៅកាន់អ៊ុយក្រែនរុស្ស៊ីតតចោលការអាងដែលថាអាវុធទំនើបរបស់លោកខាងលិចដែលផ្គត់ផ្គង់ទៅកាន់អ៊ុយក្រែនអាចនាំមកនូវជ័យជំនះថាគ្រាន់តែជាការស្រមើស្រមៃដែលទទេស្អាតមួយតែប៉ុណ្ណោះហើយបានឲ្យដឹងទៀតថាកងទ័ពរុស្ស៊ីទៅវិញទៀតដែលកំពុងតែបំផ្លាញនៅអាវុធទាំងចាស់ទាំងថ្មីរបស់អ៊ុយក្រែនហើយនឹងព្យាយាមបញ្ចប់សង្គ្រាមនេះដោយអ្វីដែលលោក Vladimir Putin សច្ចាសហរដ្ឋអាមេរិកទៅវិញបានចោទទៅកាន់រុស្ស៊ីនៅក្នុងការស្ដីបន្ទោសប្រទេសនានាហើយបំផ្លាញប្រទេសមួយដែលជាសមាជិករបស់អង្គការសហប្រជាជាតិរដ្ឋការរបស់លោក Biden បាននិយាយអំពីកិច្ចប្រងាចិត្តដដែលនៅក្នុងការគាំទ្រប្រជាជនអ៊ុយក្រែនការពារជីវិតសេរីភាពនិងប្រជាធិបតេយ្យរបស់ប្រទេសនិងប្រជាជននេះពាក្យសម្ដីអស់ទាំងនេះវាបានផ្ទុះឡើងនៅឯកិច្ចប្រជុំលើកទី3របស់ក្រុមប្រឹក្សាសន្តិសុខអង្គការសហប្រជាជាតិស្ដីអំពីបញ្ហាអ៊ុយក្រែនកាលពីថ្ងៃអង្គារក្រុមប្រឹក្សាសន្តិសុខមួយនេះបានរៀបចំនៅកិច្ចប្រជុំតាមសំណើរបស់រុស្ស៊ីតែម្ដងដើម្បីនិយាយអំពីស្ថានភាពនៃរោងចក្រនុយក្លេអ៊ែរនៅសាប៉ូរ៉ូស៊ីយ៉ាក៏ដូចជាតំបន់ភាគខាងត្បូងឈៀងខាងកើតនៃអ៊ុយក្រែនដែលអ៊ុយក្រែនហើយនិងរុស្ស៊ីបានចុះប្រកាន់គ្នាទៅវិញទៅមកនៅក្នុងការទម្លាក់គ្រាប់ដែលជិតនឹងរោងចក្រនោះដល់គម្រាមកំហែងដែលនិយាយអំពីមហន្តរាយនុយក្លេអ៊ែរដែលអាចទៅរួចកាលពីថ្ងៃពុធសំណើរបស់សហរដ្ឋអាមេរិកនិងអាល់បានីគឺក្រុមប្រឹក្សាបានពិភាក្សាចំពោះអ្វីដែលសហរដ្ឋអាមេរិកបានលើកឡើងថាមានការដឹកជញ្ជូនដោយបង្ខំនៃប្រជាជនរាប់ម៉ឺន
ไซเนี่ยในจุนเชียร์อุยไกรน์ตะการรัสเซียไอการ์ตูรบบรัสเซียประจำองการสหประชาชาติวันเซียโนเบนเซียบาร์มิเอ็มโปรเซสในขณะการประชุมการปิดงานประวัติดันเยี่ยมปีกาปีพิษามปีกาคอมเดียมกำแพงซอนเดอร์ซ็อกได้บังกอลางโดยรัฐบาลบอร์ติกุดกุ้งแอวุฒหนึ่งตุ่มเด้งโยธีตะการอุยไกรน์โลกบางปราบตะการกรมปรึกษาอังพีพอวิบะได้ประเทศนี้ตะไบฟ์อุยไกรน์ตัวตู้จังไอลูกแข็งแรงกุดกุ้งแอวุฒมันแทนเทียดให้จัดตุกแทนนี่คือจะอยู่ที่ในสังเครียมในขณะการพลัดดูสถานภาพจำนวนเรียเป็นประมุ่ยไข่หนึ่งนอมึกเนื้อเชยจมเนื้อดอลอุยไกรน์นูเมนตีแต่ลูกในบัญชีบาร์มีประสาทแท้อนุญาตเราขยมในยัยเนื้อไว้เด็ดเตะต้นจมูกนางอวดโลกแข็งแรงคือเวียขมิ้นบานดาวตูนที่เอาไว้ในกาสมรจจ์ในครองสมรภูมิหนุ่มตีโดยได้ไว้ได้ปิจิจุนอุยไกรน์หนึ่งเมืองดังนอมระบบปุ่กเกนในยัยนู่กองตัวระบบรัสเซียมีนการประทอยประแทนไต่ตัวนะสำหรับเตเฮียนหนึ่งจุนซีเวิลในครองกาบอมพลายบรรทมแต่อวดจุนนอนสหพิวสวีดากีกุมพงแต่ปราปราหนุ่มตีสมบัยแต่อวดดับคุดกุ้งดอยกรมประเทศรอบแข็งแกร่งหนึ่งกรมประเทศนาโต้ดำมีนเพียบเชื่อเลื่อนก็ได้กระไดในวิเศษบานิเยปิบท้าเบียนพมโตจำนวนแต่ปัญมาแต่ปัญโดได้อุยไกรบานหลึกล่างแต่ประปวันซับไซด์ดอกบอลลูกขังเล็กบานแอ่งประกอบหลายเพียบหักเหอจิคลังหายในจุ่มดินยูที่พิจารณาบานิเยแท้อาวุธทำไมออกถึงลูกกบันบ้านพลาปโดในตลิยาเพียบในแคมทุกสังเกตในหนูได้ประมุกในการดักน้อมรุมไซอาวุธระบบองการสหประชาชาติอิซูมินาคาบิตซูบานทุกสกัดสังเขปจุดการกรมประชาได้ในเยออัมปีระบายการจิจารณ์ข้อกฎนี้แต่อังกฤษนั่งมีเพียบแต่ลมตลิยาอัมปีกาเพลนักประปอนอาวุธมันแม้นุ่ยเคลียร์จะใช้แต่การครองประดับอาวุธขนมสกในอุยไกรน์รวมมีเชื้อประปอนกำเพลิงถมให้ลูกใส่บางในเย่แท้ยื่นกอกมีการปรีบรมเจตุตาอมพีพีพลับโดนิพังใดในบิเซียบันกูเหมือนเชื่ออมพีแก่ได้อาวุธระบบโลกขังไล่บานเตเตอร์อ้อยเนี่ยกิจปนมวยจำนวนหายเบียบานบรรจบในขนมอำนาจในเพรแวกแคมได้การมีหลังเหนือรบอาซีบรรจบโมเปียในแอฟริกไอ้การตุสไดตี้ระบบสหรัฐอเมริกประชามังการสหประชาชาติริชาร์ดมิลส์บานมีประสาได้ในเยออมพีการป้อนป้องอมีนำลาพิบดอยรัสเซียในขนมแก่พี่เยี่ยมแค่ชิงปิดกิจประชุมการปิดไงปดได้ในเยออมพีปัญหาอุยไกรเนเปได้ในเยอเมริกาจมรมมวยจำนวนได้เบียนประชาชนอุยไกรน์เนยเลือดตักใดรัสเซียให้บ้านปรับตัวเป็นทางแก่อ้างระบบรัสเซียได้ในเยธาสารอดอเมริกนั่งโลกขังไล่กองปงแต่ปงริกทั่วไอออกบรรลัยในสังเครียมในอุยไกรน์คือเชียร์เรื่องผมปนุตีโดยลูกชายบ้านในเยธาคือไปพบโลกเตะคือกองปงแต่เอาในการประกอบจุนเนยดำไล่สมอเพียบมวยชมพูฮาวายได้เชียร์สังเครียมดอตเนยนั่งบังโฮเชียมยังคบเคยระบบรัสเซียประพฤติการอุยไกรน์ลูกชายมิลส์บ้านในเยธาแท้เมื่อเติ้ลสมาชิกแต่งออกเนียพิจารณาท่าตาบัสันเจียมีเนี่ยลุกลุยเจ็บเตะจิตคังเดอทอมมอมพอดมวยหากได้บ้านจิปุกเกมมันจำใบในขนมก้าอมเปียวเหนียวดาวสะกุมอันตรายจิตยื่นก็มันช่างไอประวัติศาสตร์ในขนมโปรเตสระบบผู้ยื่นอาตัดสัญญาณระบบผู้ยื่นรองในการเบียประแห่ไอตีกรองระบบยื่นดูระล้มปชีจนระบบยื่นตะบันสำลับตักได้ระบบผู้ยื่นตะบันกิยงนุตีดูใช่ไหมบ้านจิปุกเกมอมเปียวเหนียวมาแกนอังกายอันตรายจิตดำใบประชมชมพูนังอมเปียลุกลุยเป็นเยอะดอลเมดังนวมในเตตาสหพิวสวีดนิกิตีครูเชลได้เสียเนื้อขนมอัตบันในการช่องจำระบบปุ่กเกอมพีฮิตเลอร์ก็ในเยธาบาร์มีนการควบคุมโดยสหรัฐอเมริกก็อาลมองมันจังดูได้หากทั้งไงนี้อุยไกรน์นั่งสหรัฐอเมริกนั่งสปอนอพิวดอตเตียดกงพุงแต่ทวดเอาไว้ได้อาจตัวอ้อยล้อบังพระระบบปุ่กเกอในใบธนีอัมพีคาชไลต์ต่อไปช่างนั่งอุรุสีการรุมดอตักได้อุยไกรน์คือเชื้อเพลย์มวยโดยคาคิวหนึ่งเคอร์ซอนบ้านบางแห่งอัมพีพอตังดอปประกาศในประสาทตะเพียนั่งชนกันครับเฉลียนเปลี่ยนเราหดดอแต่กองตัวรอบบอร์รูซีเตาบานสำลับเตาบานจอดจังเตาบานฉะจังในขนมเปย์จมูกคณีในขนมกันประจุมนู้รูซีกับบานเตรียมเตรียมการองการสหประชาชาติได้เอาสารรอดอเมริกันองเคลมังแห่งพอตังมกดำใบความตัวการชาวประกันรบบอร์ปุเกมังคันกรงมูสกูทาร์โดนรบบอร์อิรังคือรูซีติงหายกรอบประกายหนังกรอบกำเพลิงทอมปีกเรย์หังเชิงชีชรันโยต์ปราปราในเลือดตึกใดอุยไกรน์ไอแกรอตูดองการสหประชาชาติเนวิเซียบานปราบการกรมประชาสันติศกได้มีสมาชิกดับรัมรุ่งแทกชิมช่องสนามเก็บดาวพอตังดาวพูยืงหรือตัวตัวสกอแทนประปอมซับไซด์ดาวพูเก้กลัวตกจัดบานดูหรืออย่างไรพระเทศสารอดอเมริกบานเจ้าดีร้องพิการกดกงยุนฮอนตรอนตะการรัสเซียปราประหารนครสังเครียมในเลือดตะไลอุยไกรน์ให้เตะร้องกบาลพระเดชาดุยตะไห้ฮาวาสันต้นกบาลชาวประการกรงบุสกูจมพัวดำเนินการในการติ้งกรอบประกายดังกรอบกำเพลิงทอมรอบเลียนกรอบปีกระไรแข็งเชิง